폭풍이 몰아치던 밤, 모든 게 그 어둠 속에서 시작됐다. 창문을 때리는 빗방울 소리, 하늘을 찢는 천둥 소리, 그리고 순간 불빛이 꺼졌다. 정전이었다. 온 집안이 고요에 잠겼다. 나는 거실 한가운데 앉아 심장의 소리만 들었다. 괜찮아, 괜찮을 거야. 스스로를 다독였지만 어둠은 답하지 않았다. 그때 현관문이 열리는 소리가 났다. 괜찮니? 나 지금 목소리, 낯선 떨림. 그는 어둠 속에서 서 있었다. 비에 젖은 머리, 축축하게 달라붙은 셔츠. 의부사버지였다. 전기가 나갔어요. 내 목소리는 떨리고 있었다. 그는 젖은 신발을 벗으며 말했다. 밖은 엉망이야. 폭우가 장난이 아니네. 그의 목소리는 낮고 침착했지만 그 속엔 알 수 없는 온기가 숨어 있었다. 그는 서랍에서 성냥을 꺼냈다. 찰칵 불꽃이 피어올랐다. 작은 촛불 하나가 방 안을 비췄다. 흔들리는 빛 아래 그의 얼굴이 서서히 드러났다. 물에 젖은 머리카락, 단단한 턱선, 그리고 묘하게 차분한 눈빛. 그는 아무 말 없이 나를 바라봤다. 촛불의 불빛이 흔들릴 때마다 그의 그림자가 나를 향해 다가왔다. 나는 시선을 피했지만 그의 눈빛이 내 볼을 스치는 느낌이 들었다. 공기가 점점 무거워졌다. 숨이 가빠졌다. 무섭니? 그가 물었다. 나는 고개를 저었다. 괜찮아요. 그 한마디가 떨어지는 순간 심장이 미친 듯이 뛰기 시작했다. 그는 잠시 내 얼굴을 바라보다 천천히 고개를 숙였다. 무서워하지 않아도 돼. 그의 목소리가 낮게 흘렀다. 그 말 속엔 위로가 아닌 어딘가 금단의 떨림이 섞여 있었다. 그의 손이 움직였다. 테이블 위에 있던 컵을 잡으려다 내 손등을 스쳤다. 짧고 가벼운 접촉. 하지만 그 짧음이 온몸을 흔들었다. 촛불이 크게 흔들렸다. 불빛이 그의 얼굴을 스쳤다. 그 순간 그의 눈빛이 나를 덮었다. 나는 숨을 삼켰다. 몸이 굳었지만 피하지 않았다. 천둥이 다시 울렸다. 그의 손이 내 어깨에 닿았다. 그 온도는 너무 따뜻해서 이성마저 녹아내렸다. 괜찮아. 그 한마디가 위로가 아닌 속삭임처럼 들렸다. 이러면 안 돼요. 내 목소리는 떨리고 있었다. 그는 아무 말 없이 내 얼굴 가까이 다가왔다. 촛불이 흔들렸다. 그 불빛 속에서 우리의 그림자가 겹쳐졌다. 그날 밤의 일은 그의 숨결이 내 귀를 스쳤다. 절대 잊지 못할 거야. 그 말에 나는 눈을 감았다. 순간 모든 소리가 멈췄다. 비는 여전히 내리고 있었다. 창밖의 폭풍은 멈추지 않았다. 하지만 그보다 더 거센 폭풍이 내 안에서 일고 있었다. 촛불은 꺼지지 않았다. 그 불빛은 흔들리면서도 살아있었다. 그날 밤 그 촛불 아래에서 우린 서로를 무너뜨렸다. 그리고 알았다. 이 불빛이 꺼지는 순간 모든 게 변할 거라는 걸. 다음 날 아침 폭풍은 거짓말처럼 잦아들었다. 하지만 내 안의 폭풍은 여전히 끝나지 않았다. 햇살이 커튼 사이로 스며들었지만 그 빛은 차갑게 느껴졌다. 창가에 남은 물방울들이 촛불의 잔열처럼 반짝이고 있었다. 식탁에 앉은 그는 평소처럼 신문을 펼쳤다. 평소처럼 커피를 마셨고 평소처럼 내게 물었다. 잠은 잘 잤니? 나는 고개를 끄덕였다. 네. 짧은 대답이었지만 그 한마디에 심장이 2번 뛰었다. 공기는 조용했다. 너무 조용해서 내 숨소리조차 죄처럼 들렸다. 그는 신문을 읽는 척했지만 시선은 글자 위를 머물지 않았다. 그의 눈빛이 조용히 나를 향해 흘러왔다. 그 시선을 느낄 때마다 심장이 불안하게 요동쳤다. 나는 일부러 시선을 피했다. 컵을 닫고 그릇을 옮기고 의자를 정리했다. 하지만 그가 일어설 때마다 그 그림자가 내 어깨에 겹쳐졌다. 오늘 날씨가 맑네. 그가 말했다. 나는 고개를 끄덕였다. 네, 그러네요. 짧은 대화. 하지만 그 사이에 침묵은 길었다. 그의 발걸음이 내 옆을 스쳤다. 손끝이 닿을 듯 말 듯 지나갔다. 그 순간 내 손이 저절로 멈췄다. 그날 밤 그가 낮게 말했다. 미안하다. 나는 대답하지 못했다. 손끝이 식탁 가장자리를 꾹 쥐었다. 괜찮아요. 그 말이 나왔지만 그건 거짓이었다. 내가 괜찮지 않다는 걸. 그
그도 알고 있었다. 그는 천천히 숨을 내쉬었다. 아무 일 없었던 일처럼 지내자. 그 말이 위로처럼 들렸지만 내 안에 불은 꺼지지 않았다. 그게 가능할까요? 내 목소리는 떨렸다. 그는 미소를 지었다. 모르는 척하는 게 살아남는 법이야. 나는 그 말을 곱씹었다. 살아남는 법, 그건 있는 법과 같았다. 하지만 나는 그날 밤의 촛불을 잊지 못했다. 불빛이 그의 눈에 닿았던 순간, 그의 손끝이 내 뺨을 스쳤던 온도, 그 모든 게 여전히 내 안에서 살아있었다. 그날 저녁, 시어머니가 집으로 돌아왔다. 그녀의 발자국 소리가 거실을 가로질렀다. 나는 숨이 막혔다. 그녀의 눈빛이 나를 스쳤다. 집이 조용하네. 그녀의 말은 짧았지만 묘한 울림이 있었다. 그는 천천히 대답했다. 비가 그쳐서요. 다들 쉬나 봐요. 그녀는 고개를 끄덕였다. 그래도 너무 조용하면 답답하지 않니? 그녀의 시선이 나와 그를 번갈아 스쳤다. 그 짧은 순간 공기가 얼어붙었다. 밤이 되자 다시 빗소리가 들렸다. 이번엔 잔잔했지만 그 잔잔함이 더 무거웠다. 나는 방 안에서 불을 켜지 않은 채 앉아 있었다. 그날 밤의 촛불이 아직도 내 안에서 흔들리고 있었다. 복도에서 그의 발소리가 들렸다. 그 소리만 들어도 숨이 막혔다. 문 앞에서 잠시 멈추는 발자국, 그리고 아무 일 없었다는 듯 그는 그냥 지나쳤다. 나는 눈을 감았다. 심장이 귀 바로 뒤에서 뛰었다. 이게 벌일까 아니면 기억일까? 스스로에게 물었지만 답은 없었다. 창밖에서 번개가 번쩍였다. 순간 내 방 안의 벽이 흰빛으로 물들었다. 그 빛 속에서 그의 얼굴이 스쳐갔다. 그날 밤 나는 잠들지 못했다. 그의 방문 너머에서 낮은 숨소리가 들리는 듯했다. 아니, 그건 내 상상이었을지도 모른다. 그럼에도 불구하고 나는 그 소리를 들었다. 그의 숨소리가 내 심장과 같은 박자로 진동하고 있었다. 새벽녘, 창문이 다시 흔들렸다. 비는 여전히 내리고 있었다. 나는 조용히 일어나 창가로 갔다. 유리에 손을 얹었다. 차가운 물방울이 손끝을 타고 흘렀다. 그 차가움 속에서도 어딘가 따뜻했다. 그건 그의 손끝의 기억이었다. 그날 이후 우린 아무 말도 하지 않았다. 하지만 눈빛이 닿는 순간마다 모든 게 다시 시작됐다. 그건 사랑이 아니었고 욕망이라 부르기에도 슬펐다. 그건 돌이킬 수 없는 기억이었다. 그날 이후 모든 게 조금씩 변하기 시작했다. 식탁 위의 공기, 방 안의 빛, 서로의 시선까지 그 어떤 것도 이전과 같지 않았다. 그는 여전히 평온한 얼굴로 신문을 읽고 커피를 마셨다. 하지만 그의 손끝은 자꾸 흔들렸고 그 눈빛은 때때로 내 쪽으로 미끄러져 왔다. 그 시선이 닿을 때마다 심장이 2번 뛰었다. 나는 애써 평소처럼 행동했다. 그가 다가오면 멀어지고 그가 멀어지면 눈이 그를 찾아갔다. 그건 무의식이었다. 아니, 숨길 수 없는 본능이었다. 그날 저녁, 시어머니가 돌아왔다. 그녀의 발소리가 거실을 울렸다. 무겁고 느리게, 하지만 어딘가 예리하게. 나는 그 소리만으로도 몸이 굳었다. 집이 조용하네. 그녀의 목소리는 평온했지만 그 속엔 낯선 결이 있었다. 비가 그쳐서요. 내 대답은 어딘가 어색했다. 그녀의 시선이 나를 스쳤다. 그 짧은 눈빛이 숨통을 죄었다. 그는 아무렇지 않게 말했다. 요즘 피곤하신가 봐요, 어머니. 그럴 수도 있겠지. 그녀가 웃었다. 그 미소는 미묘하게 날카로웠다. 식탁 위에 놓인 커피잔에서 김이 올랐다. 그녀는 커피를 들며 말했다. 요즘 2사람 자주 마주치더라. 그 말 한마디에 시간이 멈췄다. 그의 손이 멈췄고 내 시선은 바닥으로 떨어졌다. 집이 좁으니까요. 그의 대답은 담담했다. 그러나 그의 목소리가 살짝 떨린 걸 나는 들었다. 그렇겠지. 그녀의 미소가 다시 번졌다. 그 미소 속엔 확신이 있었다. 그날 밤 나는 잠을 이루지 못했다. 거실 시계가 한 칸씩 시간을 쪼갰다. 그녀가 알아버린 걸까? 아니면 아직 모른 척하고 있는 걸까? 생각이 머릿속을 떠돌았다. 숨이 가빠졌다. 창밖에서는 다시 빗소리가 들려왔다.
비는 언제나 그를 떠올리게 했다. 어두운 하늘, 젖은 공기, 그리고 서로를 향한 시선. 비가 내릴 때마다 그날 밤이 되살아났다. 복도 끝에서 낮은 발소리가 들려왔다. 심장이 얼어붙었다. 그의 걸음이었다. 나는 문 쪽을 바라봤다. 그는 문 앞에서 잠시 멈췄다. 그의 그림자가 문틈 아래로 스쳤다. 지금은 안 돼요. 내 속삭임은 거의 울음이었다. 그는 아무 대답도 하지 않았다. 그저 그 침묵이 모든 걸 말해주었다. 잠시 후 발소리가 멀어졌다. 그 발자국 소리가 사라질 때까지 나는 숨을 참았다. 다음 날 아침, 시어머니가 내게 물었다. 밤에 무슨 소리 들었니? 그녀의 질문은 짧았지만 그 의미는 깊었다. 아니요, 못 들었어요. 그녀는 미소를 지었다. 그래? 그럼 다행이네. 그 말이 떨어지는 순간 식탁 위의 숟가락이 작게 떨렸다. 그는 아무 말도 하지 않았다. 커피 잔을 들었지만 그 손이 잠시 멈췄다. 그녀의 눈빛이 그를 향했다. 둘의 시선이 교차하는 순간 공기가 멈췄다. 그날 오후 그는 내게 조용히 말했다. 그녀가 우리를 의심해. 그 말에 내 가슴이 얼었다. 이제 그만해야 해요. 그는 고개를 저었다. 멈출 수 없어. 그의 말은 절망이자 고백이었다. 이제 진짜로 끝이에요. 나는 그를 밀어냈다. 그의 눈빛이 흔들렸다. 너도 알고 있잖아. 뭐려? 이건 끝이 아니라 시작이야. 그 말이 떨어지는 순간 밖에서 번개가 번쩍였다. 창문이 흔들렸다. 그 순간 시어머니의 문이 열렸다. 그녀의 시선이 우리를 스쳤다. 짧은 순간이었지만 그 한눈에 모든 게 담겨 있었다. 그녀는 아무 말 없이 문을 닫았다. 하지만 이제 모든 게 끝난 걸 알고 있었다. 그날 밤 비가 다시 내리기 시작했다. 천둥이 울리고 촛불이 깜박였다. 나는 그 빛을 바라보았다. 그 불빛이 꺼지는 순간 모든 게 무너질 것 같았다. 우린 이제 어디로 가야 할까요? 내 목소리는 너무 작았다. 그는 대답하지 않았다. 그저 내 어깨에 손을 올렸다. 그 손끝이 따뜻했지만 그 온기가 오히려 슬펐다. 창밖에 비는 끝없이 내리고 있었다. 그리고 나는 알았다. 폭풍은 아직 끝나지 않았다는 걸. 폭우가 다시 내리기 시작했다. 창문을 때리는 빗소리는 어제보다 거세고 깊었다. 그날 밤에 불빛이 떠올랐다. 꺼질 듯 흔들리던 촛불, 그 아래의 숨결, 그리고 지금 모든 게 다시 돌아오는 듯했다. 식탁 위에는 식지 않은 밥 한 그릇이 남아 있었다. 시어머니의 숟가락은 멈춰 있었다. 요즘 집이 조용하네. 그녀의 목소리는 부드러웠지만 그 속에는 묘한 날카로움이 섞여 있었다. 나는 미소를 지으려 했지만 입꼬리가 제대로 움직이지 않았다. 비가 계속 와서요. 비 때문일까? 그녀의 눈빛이 내 얼굴을 훑었다. 그는 맞은편에서 고개를 숙이고 있었다. 커피 잔을 들었지만 입에 대지 못했다. 그녀의 시선이 그에게 옮겨갔다. 요즘 왜 이렇게 늦게까지 깨어 있어요? 잠이 안 와서요. 그의 대답은 짧았다. 그렇죠. 어둠 속에선 숨겨진 게 다 보이니까. 그녀의 말이 떨어지자 공기가 무너졌다. 그날 오후 그는 내게 말했다. 그녀가 우리를 알아챈 것 같아. 심장이 얼어붙었다. 정말요? 눈빛이 달라졌어. 그는 창가에 서서 비를 바라보았다. 이제 모든 걸 끝내야 할지도 몰라. 나는 숨을 삼켰다. 당신이 말한 끝은 나한테도 끝인 거죠? 그는 대답하지 않았다. 밤이 깊었다. 거실에 불이 꺼져 있었다. 대신 시어머니의 방문 밑에서 희미한 불빛이 새어나왔다. 그녀는 여전히 깨어 있었다. 나는 복도를 지나 방으로 들어갔다. 창문을 열자 빗소리가 한층 더 크게 들려왔다. 문득 복도 쪽에서 낮은 발소리가 들렸다. 익숙한 소리. 그가 들어왔다. 지금 오면 안 돼요. 내 목소리는 떨렸다. 이젠 아무 상관없어. 그의 목소리는 낮고 단호했다. 그는 내 손을 붙잡았다. 우린 이미 끝났잖아요. 끝나지 않았어. 그의 눈빛이 타올랐다. 그 순간 문틈 사이에서 희미한 빛이 스쳤다. 문 밖에 누군가 서 있었다. 그림자가 복도 벽을 타고 흔들렸다. 나는 손을 뿌리치며 속삭였다.
누가 보고 있어요. 그의 손끝이 멈췄다. 괜찮아. 아무도 없어. 그의 말이 끝나자마자 복도에서 발소리가 났다. 천천히, 그리고 확실하게 문이 열렸다. 시어머니가 서 있었다. 어둠 속에서도 그녀의 눈빛은 명확했다. 둘이 무슨 짓을 하는 거야? 그녀의 목소리는 낮았지만 그 안엔 분노보다 깊은 상처가 있었다. 그는 말이 없었다. 내 입술도 떨어지지 않았다. 대답해. 그녀의 말이 날카롭게 울렸다. 이게 가족이 맞아? 그녀는 웃었다. 그 웃음은 무너지는 울음 같았다. 내가 믿었던 사람들인데. 그녀는 등을 돌렸다. 이제 다 끝났어. 그녀의 발걸음이 천천히 계단을 내려갔다. 그가 나를 바라봤다. 그의 눈빛엔 후회와 두려움이 뒤섞여 있었다. 이제 어떻게 해야 하죠? 내 목소리는 울음에 잠겼다. 그는 대답하지 않았다. 그날 밤 비는 더 거세졌다. 천둥이 집을 흔들었고 촛불이 꺼졌다. 그는 내 손을 붙잡았다. 떠나야 해. 어디로요? 아무데나. 이곳이 아닌 곳으로. 그럼 난요? 그는 내 얼굴을 바라봤다. 그 눈빛은 마지막이었다. 너는 남아. 여긴 내 자리야. 그는 문을 열고 나갔다. 비가 문틈으로 쏟아져 들어왔다. 그의 발자국이 젖어 있었다. 그가 사라진 후 집은 다시 고요해졌다. 그러나 그 고요는 평화가 아니었다. 그의 빈자리에서 천천히 차가운 공기가 흘러나왔다. 이제 모든 게 끝난 것 같았다. 하지만 정말 끝난 걸까? 그의 향기가 아직 내 손끝에 남아 있었다. 창밖에서 마지막 번개가 터졌다. 그 빛이 집 안을 스쳤다. 비에 젖은 바닥 위로 그의 그림자가 잠시 비쳤다가 사라졌다. 폭풍은 지나갔다. 그러나 그가 남긴 흔적은 지워지지 않았다. 폭풍이 멈춘 다음 날 집 안은 믿을 수 없을 만큼 조용했다. 비에 젖은 땅은 아직도 물기를 품고 있었고 창문 밖 나무 잎사귀에는 밤새 흘러내린 물방울이 매달려 있었다. 모든 게 멈춘 듯 보였지만 그가 사라진 자리엔 여전히 공기가 무겁게 남아 있었다. 그의 방 문은 닫혀 있었다. 하지만 그 문틈에서 희미하게 남은 그의 냄새가 새어나왔다. 나는 조용히 문 앞에 서 있었다. 손끝이 문고리에 닿았지만 문을 열 용기는 없었다. 그가 있을 것 같았다. 아니, 그의 부재가 더 선명하게 느껴졌다. 식탁에 앉은 시어머니는 평소처럼 조용히 밥을 먹었다. 그녀의 표정은 아무렇지 않았지만 그 침묵 속에 무언가가 묻혀 있었다. 그는 떠난 거죠. 내 목소리가 떨렸다. 그녀는 대답하지 않았다. 숟가락을 내려놓고 나를 바라봤다. 잊어. 그게 사는 거야. 그 말은 단호했다. 그러나 그녀의 눈빛은 흔들리고 있었다. 밤이 되자 나는 창가에 앉았다. 하늘엔 별 하나 없었고 비에 젖은 바람만이 남아 있었다. 바람이 불 때마다 그의 목소리가 들리는 듯했다. 괜찮아. 이제 다 지나갔어. 그 말을 듣는 순간 눈물이 흘렀다. 하지만 그 눈물은 고통이 아니라 그리움이었다. 며칠 후 우체통에 낡은 봉투 하나가 꽂혀 있었다. 보낸 사람의 이름은 없었다. 하지만 나는 그가 보냈다는 걸 알았다. 손끝이 봉투를 열었다. 그 안엔 작은 메모 한 장이 있었다. 비가 멈춘 하늘 아래 이제야 내 마음도 조금은 고요해졌어. 그의 글씨는 흐릿했고 마지막 줄은 빗물에 번져 있었다. 나는 그 메모를 들고 그가 말하던 바다로 향했다. 기차 창밖으로 스치는 풍경은 온통 회색빛이었다. 역에 내리자 바람이 세차게 불었다. 바다는 잔잔했다. 하지만 그 잔잔함 속에 폭풍의 잔향이 숨어 있었다. 나는 해안가에 서서 손에 쥔 메모를 펼쳤다. 바람이 글자를 스쳤다. 그리고 그 위로 파도가 덮쳐왔다. 글씨가 점점 사라져갔다. 그러나 그 문장은 이미 내 안에 새겨져 있었다. 당신은 이제 어디에 있나요? 나는 속삭였다. 대답은 없었다. 대신 멀리서 파도가 터졌다. 그 물결이 내 발끝을 적셨다. 그 순간 눈물이 다시 흘렀다. 파도에 섞인 눈물은 소리 없이 사라졌다. 돌아오는 길, 기차 창문에 비친 내 얼굴은 어딘가 낯설었다. 그의 얼굴이 그 위에 겹쳐 보였다. 그는 여전히 내 안에 있었다.
떠난 게 아니라 머물러 있었다. 집에 돌아오자 시어머니는 나를 맞이하지 않았다. 그녀의 방 문은 닫혀 있었고 방 안은 조용했다. 나는 그의 방으로 향했다. 문을 열자 한 줄기 빛이 스며들었다. 그 빛 속에 먼지가 천천히 흩날렸다. 마치 그가 남겨둔 숨결 같았다. 탁자 위엔 하얀 봉투 하나가 놓여 있었다. 그 속에는 사진 한 장이 있었다. 바다를 바라보는 그의 뒷모습. 그날 내가 봤던 풍경과 같았다. 사진 뒤에는 짧은 글이 남겨져 있었다. 끝이 아니라 기억이야. 나는 그 글을 읽으며 조용히 미소 지었다. 그리고 창문을 열었다. 바람이 불어왔다. 그 바람 속엔 여전히 그날의 냄새가 있었다. 그의 목소리가 들리는 듯했다. 이제 괜찮아. 나는 눈을 감았다. 그리고 아주 천천히 손끝을 들어 공기를 쓸어 올렸다. 손바닥 위에 닿은 바람은 따뜻했다. 그 온도는 그와 같았다. 폭풍은 정말 끝났다. 하지만 그가 남긴 불빛은 아직 내 안에서 은빛으로 타오르고 있었다.